From the island streams come. Hi, my name is Malha Rashid and this is my business, Patties. Just for you. We started a small ice cream business during the pandemic, ގޭގަ, and then it evolved into this. Then we ހަމަ kept adding more products. Then popsicle add ކޮށްލާފަ އެންމެ ފަހުން we added milkshakes to our collection. Pops make the moment free. ކަސްޓަމަރސްގެ އެންމެ ތަރުހީބު ލިބެނީ ހަމަ ޕެޓީ ޕޮޕްސްއަށް. ރޭގަނޑު އަދި އެކްސްޕޯގަ ހަމަ އެންމެ ގަދައަށް ވިކެނީ ހަމަ ޕެޓީ ޕޮޕްސް. މޯސްޓްލީ ހަމަ we have repeated customers. އެއްފަހަރު ގަނެފިއްޔާމުން ހަމަ އާދެ މި ދެތިން އެތި އިތުރަށް ގަންނަން ވެސް. އެކްސްޕޯ ތެރޭގަ ވެސް އެކަތި ގަނެގެން ގޮއްސަ ހަމަ ދެތިން ފަހަރު އަނެއްކާ އާދެ ހަމަ ސޭމް ފްލޭވަރ ޓްރައި ކުރަން. Pops make the moment free. މިފަހަރު އެކްސްޕޯގަ ޕެޓީސްއަށް މި ލިބުނީ އަނެއް ޕެކޭޖް ޑްރިންކްސްގެ ބައިން ދެވަނަޔާ ތިންވަނަ. ދެވަނަ މި ލިބުނީ އަޅުގަނޑުމެންގެ ޕެޓީ ޕޮޕްސްއަށް، ދެން ތިންވަނަ ލިބުނީ މިލްކް ޝޭކްސްއަށް. ދެން ވަރަށް ބޮޑެތި ބްރޭންޑްސްތަކާ ކޮމްޕީޓް ކޮށްފަ ހަމަ ދެވަނަޔާ ތިންވަނަ ލިބުނީތީ ވެސް ހަމަ ވަރަށް ބޮޑު އުފަލެއް އަޅުގަނޑުމެންނަށް. My biggest supporter is ހަމަ my husband and then my friends and my family.